오늘은 그 폐렴에 좋은 음식을 말씀드리겠습니다. 감기나 폐렴에 좋은 음식들인데요. 우선 감이 있고요. 그 다음에 모가. 그 다음에 이게 뭔지 아세요? 수세미야, 수세미. 수세미는 이 껍질을 이렇게 조금 까시면 하얀 속살을 드러내요. 이렇게 까게 되죠. 제가 이거 직접 화분에서 키운 거거든요. 그럼 하얀 수세미 속살이 이렇게 나온답니다. 이게 천연 수세미죠. 요 안에 씨가 있어요. 요거를 이대로 두셨다가 봄에 이제 화분에 심게 되면 또 요만한 수세미가 또 몇 개가 열리게 된답니다. 그 다음에 폐렴에 좋은 게 우선 감기나 그런 데 좋은 게 배가 있고요. 프로폴리스가 있어요. 우선 잘 익은 감은 몸을 식히고 폐를 보호해주며 꽃감 표면의 흰 가루에는 진해 작용을 하는 성분이 들어있고, 이 수세미에는 가래를 삭히고 혈액순환을 촉진해서 소염 작용을 하고, 그 다음에 수세미 수액도 상당히 비염에 좋다고 하네요. 그 다음에 도라지라고 있는데요. 도라지는 고름을 빼낸 작용을 하고 뛰어나서 도라지 속에 들어있는 사포닌은 기관지 분비 기능을 항진시키고 가래를 삭히고 목이 아플 때 효능을 발휘한다고 합니다. 그 다음에 여기 모가는 기관지 폐렴, 감기에는 씨를 빼고, 씨에는 약간 아미그달린이라는 독성 성분이 있어요. 그래서 씨를 빼고 얇게 썰어서 차로 사용하시면 좋고요. 그 다음에 이 배는 갈증을 해소하고 기침과 가래를 삭혀주는 효능이 있다 하네요. 그리고 제가 주로 잘 먹는 이 프로폴리스나 타블렛에는, 그러니까 아플 때만 먹거든요. 저는 아플 때만 먹는데 그 기침을 좀 멈춰주는, 그 다음에 그 가래를 좀 삭히는 성분이 좀 들어있는 듯해요. 프로폴리스는 벌들이 나무 수액에서 물어오는 거죠. 그 다음에 또 이제 참고로 말씀드리면 노인은 감기에 걸리시잖아요. 미열이 있거나 기침이 날 때 이제 단순히 감기라고 생각할 수도 있는데 보통 노화로 인해 폐 기능이 떨어지기 때문에 그러니까 나이가 들면 그러니까 폐 내에서 산소, 이산화탄소를 교환이 이루어주는 기관이거든요. 폐 내에서. 근데 그 크기가, 폐포라는 크기가 줄어든대요. 이로 인해 이산화탄소와 산소의 공기 순환이 제대로 이루어지지 않으면 폐에 병원균, 세균이 머물 가능성이 커지고, 그 다음에 우리 몸은 일반적으로 세균이나 유해물질이 들어오면 반사적으로 호흡군과 음식을 삼키는 근육, 인두근이라고 하거든요. 이것을 움직여서 세균 등을 빼내는데요. 그게 바로 기침이에요. 하지만 나이가 많으신 분들, 60세가 넘으신 분들은 호흡근과 인두근의 반사 능력이 떨어진대요. 음식물을 삼키는 기능이 떨어지죠. 기침이 잘 안 나고 가래를 뱉기도 어렵다네요. 코와 목엔 늘 상재균이라는 것이 서식하는데, 일반인들에게는 상재균이 별다른 해가 되지 않지만 노인들은 이 균자타도 약간 위험하다 하네요. 그러니까 증상이 나이 드신 분들은 좀 약하다네요. 감기나 뭐 폐렴이나 이런 게 걸리셔도 증상이 좀 약하다고 하네요. 나이 드신 분들은 음식물에 의해서도 폐렴에 걸릴 수 있는데요. 이를 흡인성 폐렴이라고 한다고 하네요. 그러니까 음식을 먹고 바로 눕게 되면 별로 좋지 않고요. 음식물이 기도로 들어가서 폐까지 침투해 염증을 유발할 수도 있다고 하네요. 그러니까 음식물을 잘못 삼켜도 좀 아프시거나 나이 드신 분들은 좀 위험하고요. 그 다음에 폐가 부풀었다가 작아진 탄력성이 약해서 폐까지 이물질 등의 침투가 쉽고 반사작용이 약해져 이물질을 밖으로 내보내기가 어렵다고 하네요. 나이 드신 분들이죠.
폐렴이 생기면 몸속의 염증 차세, 식욕 그러니까 음식 섭취량이 약간 줄면서 혈압이 떨어지고 무기력감이나 의식이 흐려진 증상들이 나타날 수 있다고 합니다. 폐렴의 치료는 입원한 상태에서 항생제 등을 투여하거나 이제 자연적으로 치유되기도 하는데요. 상당히 조심해야 될 병인 듯합니다. 그러니까 식후에는 바로 눕지 마시고요. 그러니까 음식물이 식도를 타고 역류해서 폐에 염증을 일으킬 수가 있다고 하네요. 아무튼 감기를 가볍게 보지 마시고요. 그 따뜻한 차나 여기 감기나 폐에 좋은 무즙도 좋다고 해요. 무즙도 좋고 예를 들어서 그 다음에 배라든가 감은 이제 폐를 보호해 준다고 하죠. 제가 발 마사지 때 감을 발 마사지에 사용을 해보니까 피부를 보호해 주는 기능이 있어요. 그래서 저는 요즘에 감이 싸잖아요. 그래서 한 박스에 12,000원 뭐 이 정도 하더라고요. 4.5kg 정도. 그래서 이 감을 전 아침에 일어나면 꼭 빈속에 하나씩 먹고 있어요. 왜냐하면 피부에 발라도 피부를 보호해 주거든요. 안에 들어가도 폐를 보호해 준다고 하네요. 근데 모가는 씨를 빼시고 씨에는 이제 아미그달린이라는 독성 물질이 있거든요. 그래서 얇게 써서 차로 끓여 드시면 폐에 아주 좋다고 하고요. 그 다음에 수세미 같은 경우도 이건 제가 직접 키운 수세미랍니다. 내년에 요 안에 씨가 있어요. 내년에 이거를 제가 다시 심을 거거든요. 수세미를 하고 이제 다시 심을 건데 요 안에 이렇게 좀 뜯으시면 요 안에 이제 수세미가 하얗게 있어요. 요걸 자르게 되면 천연 수세미로 사용을 하실 수가 있죠. 수세미도 비염에 아주 좋고 기침 감기에 좋다 하니 해소천식에 좋다 하니 수세미 차도 한번 수세미 즙이라든가 그런 것도 한번 구해서 드셔보시면 좋을 듯 하고요. 프로폴리스 벌들이 이제 나무 수액에서 물어와서 집을 짓는 거죠. 근데 벌레들이 이 프로폴리스 냄새를 싫어하곤 하죠. 그래서 이 프로폴리스가 나무에서 물어온 진액 같은 걸로 만든 거를 사람들이 알코올에 용해해서 사용하는 게 프로폴리스거든요. 이것도 그러니까 코나 목이 막혔을 때 상당히 유용하답니다. 아무튼 오늘은 겨울이라 감기나 폐에 좋은 음식과 나이 드신 분들은 특히 조심하셔야 하는 점을 제가 잠깐 말씀드렸습니다. 감사합니다.